హలో. నేను డాక్టర్ రవిశంకర్, పీడియాట్రిషియన్, నియోనటాలజిస్ట్, సౌమ్య చిల్డ్రన్ హాస్పిటల్, ఎస్ఆర్ నగర్. ఇవాళ మనం ఈ మధ్యకాలంలో విన్నాము, కాఫ్ సిరప్స్ వల్ల చాలామంది పిల్లలు మటుకి చనిపోతున్నారు అని మనకి వార్త వచ్చింది. ఇది ఎందువల్ల అయింది, ఏమైంది, దీని హిస్టరీ ఏంటి, దీని గురించి ఒకసారి మాట్లాడుకుందాం. ఇప్పుడు జనరల్గా అంటే ఏమైంది అంటే, ఇదంతా న్యూస్ ఎలా వచ్చిందంటే, ఫస్ట్ ఏమో 2022లో గాంబియాలో కొంతమంది పిల్లలు మటుకి ఇండియన్ ఫార్మస్యూటికల్ ఇండస్ట్రీ నుంచి అక్కడికి పంపించిన కాఫ్ సిరప్స్ వాడడం వల్ల కొంతమంది చనిపోయారు. అదే విధంగా ఉజ్బెకిస్తాన్లో కూడా కొంతమంది పిల్లలు మన ఇండియన్ ఫార్మా కంపెనీ నుంచి కొన్ని వెళ్ళిన కాఫ్ సిరప్స్ వల్ల వాడడం వల్ల వాళ్ళు కూడా చనిపోయారు అన్నమాట. అదే ఇయర్ లో 2022లోనే ఇండోనేషియాలో ఒక 200 మంది పిల్లలు కాఫ్ సిరప్స్ వాడడం వల్ల చనిపోయారు. కానీ అది ఆ మందు అన్నది ఇండోనేషియాలో ఫార్మస్యూటికల్ ఇండస్ట్రీ వాళ్ళు తయారు చేసిన వల్ల వాళ్ళ మటుకి చనిపోయారు. సో ఇది ఎందుకు ఇలా వచ్చింది అంటే, అసలు అంత స్టడీ చేసి ఇది వరల్డ్ హెల్త్ ఆర్గనైజేషన్ స్టడీ చేసి ఎందుకు ఇలాగా మటుకి చనిపోయారంటే, దీంట్లో కొన్ని కంటామినెంట్స్ ఉన్నాయన్నమాట. అంటే కొన్ని కెమికల్ సబ్స్టెన్సెస్ ఉన్నాయి, అవి ఉండకూడని సబ్స్టెన్సెస్ ఉన్నాయన్నమాట. అవి వాటిని ఏమంటారంటే ఇథిలీన్ గ్లైకాల్ అండ్ డై ఇథిలీన్ గ్లైకాల్, అంటే ఈజీ అండ్ డిఈజీ. సో ఈ ఈజీ డిఈజీ అన్నది అస్సలు మనుషులు తీసుకోకూడదు. అది ఉండే మందుల్లో అది మటుకి ఉండకూడదు. అంటే జనరల్ గా పిల్లలకి ఇచ్చే మటుకి కాఫ్ సిరప్స్ లో కొద్దిగా స్వీట్ గా ఉంటది అన్నమాట. అంటే దాన్ని కొద్దిగా స్వీట్ గా చేసి వాళ్ళకి కొద్దిగా స్వీట్నింగ్ గా ఉంటే వాళ్ళు పిల్లలు మటుకి తాగుతారని, అది దానికి కొన్ని టైప్స్ ఆఫ్ ఇది వేస్తారు, ఏంటంటే మటుకి సాల్వెంట్స్ వేస్తారు అనమాట. సాల్వెంట్స్ అన్నది యాక్చువల్లీ దానికి వేరే ఉంటాయన్నమాట. అంటే ప్రొపిలీన్ అని ఇలాంటివన్నీ ఉంటాయన్నమాట. అవి కొంతమంది ఎక్స్పెన్సివ్ అన్నమాట. కొంత రాంగ్ అంటే కొన్ని బ్యాడ్ ఫార్మస్యూటికల్ ఇండస్ట్రీస్ ఏం చేస్తాయంటే దీన్ని కల్తీ చేసేసి ఇది కొద్దిగా చీప్ గా ఇండస్ట్రియల్ సాల్వెంట్స్ ని వాళ్ళ మటుకి వాడతారు అన్నమాట. అంటే ఈ మెడికల్లీ అప్రూవ్డ్ సాల్వెంట్ ని వాడకుండా ఇండస్ట్రియల్ యూజ్ కి వాడుతున్న మటుకి సాల్వెంట్స్ ఏంటంటే ఈజీ అండ్ డిఈజీ అన్నది, డై ఇథిలీన్ గ్లైకాల్ అన్నది, ఇట్లాంటివి మటుకి వాడడం వల్ల బాడీ అయితే అస్సలు మటుకి తీసుకోలేదు అన్నమాట. అది చాలా మైన్యూట్ క్వాంటిటీలో ఉంటే ఏం పెద్ద ఇబ్బంది లేదు. సో వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ఏం చేసింది అంటే, అంత స్టడీ చేసి మన ఇండియా నుంచి ఒక మ్యానుఫ్యాక్చరర్ నుంచే ఇలాగ వచ్చింది, దాంట్లో ఎక్కువ ఉంది, మీరు కొద్దిగా ఎక్స్పోర్ట్ అంటే వేరే కంట్రీస్ కి ఎక్స్పోర్ట్ చేసినప్పుడు మీరు కేర్ఫుల్ గా ఉండండి అంటే, మన ఇండియన్ గవర్నమెంట్ ఏం చేసిందంటే స్ట్రిక్ట్ గా ప్రతి బ్యాచ్ ఆఫ్ కాఫ్ సిరప్స్ ని చెక్ చేసి అప్పుడు వేరే కంట్రీస్ కి మటుకి పంపించడం మటుకి స్టార్ట్ చేశారు. సో అప్పటి నుంచి పెద్దగా ఇబ్బందులు అయితే లేవు. కానీ ఫాల్ట్ ఎక్కడ వచ్చింది అంటే, బయట దేశాలకి మటుకి పంపించినప్పుడు ప్రాపర్ గా చెక్ చేసి ఇచ్చారు, కానీ ఇండియన్ మార్కెట్ లో మనం మటుకి వాడుతున్నప్పుడు అలాంటి స్టాండర్డ్స్ అయితే మెయింటైన్ మటుకి అవ్వలేదు. సో ఇండియాలో మటుకి ఈ కాఫ్ సిరప్స్ కి ఏమైంది అంటే, వాటిలో ఇంకా ఈ డీజీ అండ్ డిఈజీ అన్నవి, ఈజీ అండ్ డిఈజీ అన్నవి ఇంకా ఎక్కువలో ఉన్నాయి. దీనికి ఒక ప్రాపర్ గా ఒక మటుకి రెగ్యులేషన్ అన్నది మటుకి ఇండియాలో వాడుతున్న మందులకి ఇంకా మటుకి ఇండియన్ మటుకి గవర్నమెంట్స్ సరిగ్గా పెట్టలేదు అన్నమాట. సో ఏమైంది అంటే, ఇండియన్ పాపులేషన్, ఇండియన్ చిల్డ్రన్ కి ఇలాంటి మటుకి డేంజరస్ థింగ్స్ అనేది ఎక్స్పోజ్ అవ్వారు. సో ఈ ఇయర్ లో మటుకి ఎంపీలో ఆల్మోస్ట్ ఒక 20-25 పిల్లలు మటుకి చనిపోయారు. ఇది కూడా ఏంటంటే, తమిళనాడులో ఒక మ్యానుఫ్యాక్చరింగ్ కంపెనీ అంటే శ్రీశాన్ అని ఒక మ్యానుఫ్యాక్చరింగ్ కంపెనీ తయారు చేసి పంపించారు అన్నమాట ఎంపీకి. అక్కడ ఉన్న మటుకి పిల్లలకి ఇచ్చారన్నమాట. సో దాంట్లో కూడా స్టడీ చేస్తే ఏమవుతుందంటే, ఇలాంటి మటుకి ఇండస్ట్రియల్ సాల్వెంట్స్ ఏంటంటే డీజీ అండ్ డిఈజీ అన్నవి ఇది చాలా ఎక్కువ, అంటే ఆల్మోస్ట్ 500 times ఎక్కువ ఉందన్నమాట. సో ఈ సబ్స్టెన్స్ కానీ పిల్లల్లో వెళ్తే ఫస్ట్ వాళ్ళు ఏంటంటే 12 hours వాళ్ళు మటుకి డల్ అయిపోతారు. దెన్ వాళ్ళ బాడీలో మటుకి రియాక్షన్ అవుతుంది, మెటబాలిక్ ఎసిడోసిస్ వస్తుంది, అండ్ ఫైనలీ వాళ్ళకి మటుకి కిడ్నీస్ అన్నవి మటుకి ఫెయిల్ అయిపోతాయి అన్నమాట. సో ఈ ఇన్వేరియబుల్ గా అంత హై క్వాంటిటీలో కానీ కాఫ్ సిరప్స్ లో కానీ ఇది ఉన్నది
అంటే పిల్లలకి చాలా మటుకి ప్రమాదం అండ్ దానివల్ల వాళ్ళ మటుకి చనిపోయే ఛాన్స్ కూడా ఉంటుంది అనమాట. సో అందుకనే ఏంటంటే ఇండియన్ గవర్నమెంట్ ఇప్పుడు కన్నా వాళ్ళు కొద్దిగా రియలైజ్ అవి ఈ డ్రగ్ కంపెనీస్ అంటే సెంట్రల్ డ్రగ్ అథారిటీస్ ఇంకా స్టేట్ అథారిటీస్ కూడా కొద్దిగా స్ట్రిక్ట్ గా ఉండి అసలు బయటికి షాపుల్లో మటుకి ఈ కాఫ్ సిరప్స్ కోల్డ్ సిరప్స్ అమ్మేటప్పుడు అవన్నీ కరెక్ట్ గా ఉన్నాయా, అన్ని మటుకి ప్రాపర్ గా అవి మటుకి మ్యానుఫ్యాక్చర్స్ మటుకి అవుతున్నాయా లేదా అన్నది చూసుకోవాల్సిన మటుకి బాధ్యత ఉంది అన్నమాట. ఇది డాక్టర్స్ ప్రిస్క్రైబ్ చేయడం వల్ల అవిన తప్పు అయితే కాదు. ఇది ఏంటంటే ఇట్ ఈస్ ప్యూర్లీ ఏ మ్యానుఫ్యాక్చరింగ్ ఫాల్ట్ అన్నమాట. అంటే అన్నెసెసరీ హార్మ్ఫుల్ సాల్వెంట్స్, ఇండస్ట్రియల్ సాల్వెంట్స్ ఈ మందుల్లో వచ్చేయడం వల్ల, ఎందుకంటే ఇవన్నీ ఏంటంటే చీప్ ప్రాక్టీసెస్ అన్నమాట. అంటే ఇది కాస్త తక్కువలో అంటే వీళ్ళు ఏం చేస్తారంటే మటుకి కొంతమంది ఏంటంటే రాంగ్ థింగ్స్ మటుకి ఫాలో అవుతారు. అంటే మనకి ఏంటంటే ఈ తక్కువలో మటుకి వాళ్ళకి ఇది కాస్ట్ ఆఫ్ మ్యానుఫ్యాక్చరింగ్ని కొద్దిగా తగ్గించి ఇంకా ఏంటంటే మటుకి ప్రాఫిట్స్ పెంచుకుందామని ఇట్లాంటి రాంగ్ థింగ్స్ చేయడం వల్ల ఇట్లా ఇదంతా ఇంటెన్షనల్ గా అయ్యిందన్నమాట. అంటే ఇదంతా మటుకి యాక్సిడెంటల్ కాదు. ఇవన్నీ ఒక టైప్స్ మనం అయితే డే టు డే మనం మటుకి చూస్తూనే ఉంటాం. ప్రతి ఫుడ్ లో ప్రతి దీంట్లో అన్నిట్లో మటుకి అడల్టరేషన్ ఉంటుంది అనమాట. అన్ని ఫేక్ డ్రగ్స్ ఫేక్ ఇవి అన్ని వస్తూనే ఉంటాయి అన్నమాట. సో ఇది కూడా ఒక టైప్ ఆఫ్ ఫేక్ మాట. అంటే ఇది కొంతమంది రాంగ్ పీపుల్ ఇలాంటివన్నీ మటుకి చేసి ఇలా మటుకి అవడం వల్ల అది బయటికి వెళ్ళడం వల్ల చాలా మంది పిల్లలు దానికి ఎక్స్పోజ్ అవి వాళ్ళు మటుకి చనిపోయారు అనమాట. సో ఇప్పుడు మనకి ఏంటంటే అసలు చిన్నపిల్లల్లో ఇన్ జనరల్ గా కాఫ్ కోల్డ్ మెడిసిన్స్ అన్నది వాడకం అన్నది కొద్దిగా తగ్గించుకోవడం అన్నది చాలా ఇంపార్టెంట్ అనమాట. ఎందుకంటే ఇప్పుడు చాలా వరకు మనకి అందరికీ తెలుసు ఈ సింపుల్ కాఫ్ అండ్ కోల్డ్ అన్నవి జనరల్ గా ఒక 4-5 days లో గానీ ఒక 1 week లో గానీ స్లోగా అవి మటుకి తగ్గిపోతాయి అన్నమాట. సో ప్రతి కాఫ్ కి ప్రతి కోల్డ్ కి మందులు అన్నది మనకి అవసరం ఉండదు. అంటే యాజ్ లాంగ్ యాజ్ ఆ పిల్లోడు మటుకి యాక్టివ్ ఉన్నాడు, ఫీడింగ్ ఏమి ఇబ్బంది అయితే మటుకి లేదు, ఆయాసం ఏమీ మటుకి లేదు, అంటే డల్గా అయితే మటుకి లేడు. సో అట్లాగా ఉంటే ప్రతిదానికి మనకి మందులు అక్కర్లేదు. ఎందుకంటే ఇవన్నీ కూడా 99% ఆఫ్ కాఫ్ అండ్ కోల్డ్ అన్నవి యూజువల్గా ఇవన్నీ వైరల్ ఇన్ఫెక్షన్స్ అన్నమాట. ఇవన్నీ కూడా ఏంటంటే మటుకి వైరల్ ఇన్ఫెక్షన్స్ ఒక 1 week లోనో 10 days లోనో స్లోగా పోతాయన్నమాట. అంటే పేరెంట్స్ బాగా మటుకి యాంగ్షియస్ అవి ఏమైనా మందులు మటుకి వాడదామని డాక్టర్స్ దగ్గరికి వెళ్ళి ఆర్ మెడికల్ షాప్కి వెళ్ళి సెల్ఫ్ గా మెడికేషన్స్ మటుకి వాడి ఇలాగా వాడడం వల్ల ఏమవుతుందంటే చిన్నపిల్లల్లో అన్నెసెసరీగా మనం ఈ కాఫ్ అండ్ కోల్డ్ మెడిసిన్స్ ఎక్కువ ఇస్తున్నాం అన్నమాట. అది మంచి పద్ధతి కాదు. ఫస్ట్ ఏంటంటే కొద్దిగా ఏమైనా లైట్ గా తనకి మటుకి ఫీవర్ ఉంటే సింపుల్ గా పారాసెటమాల్ అయితే అన్నది మటుకి మనం మటుకి వాడుకోవచ్చు. నోస్ బ్లాక్ ఉంటే సెలైన్ డ్రాప్స్ అన్నది మటుకి వాడుకోవచ్చు. కొద్దిగా కోల్డ్ స్టీమ్ అన్నమాట. స్టీమ్ అంటే మటుకి వేడి నీళ్ళు మటుకి ఆవిరి కాదు, ఇది మటుకి కోల్డ్ స్టీమ్ అన్నది మనం మటుకి ఇస్తే వాళ్ళకి కొద్దిగా సూదింగ్ గా ఉంటుంది. ఇంకోటి మటుకి కాఫ్ ఉన్న పిల్లలకి చిన్నగా అంటే ఆఫ్టర్ 1 year కొద్దిగా మనం ఇది ఇవ్వచ్చు, ఏంటంటే మటుకి హనీ ఇవ్వచ్చు. స్మాల్ అమౌంట్ ఆఫ్ హనీ ఇస్తే అది దాంతో వాళ్ళకి కాఫ్ మటుకి తగ్గిపోతుంది అన్నమాట. సో వాళ్ళకి ఏ రకంగా పెద్ద ఇబ్బంది అయితే మటుకి లేకపోతే, అంటే ఫీడింగ్ ఇష్యూస్ ఏవి లేదు, స్లీప్ ఇష్యూస్ పెద్దగా అయితే మటుకి లేదు, కొద్దిగా కోల్డ్ కాఫ్ ఉంటే అన్నెసెసరీగా కోల్డ్ కాఫ్ మెడికేషన్స్ వాడడం అన్నది మంచిది కాదు. యూజువల్గా అది మనం మటుకి హోమ్ రెమెడీస్ తోటే మనం కొద్దిగా ఇంట్లో మటుకి చూసుకొని, అంటే వెళ్ళొచ్చు. అంటే మనం మటుకి క్లినిక్ కానీ హాస్పిటల్ కానీ వెళ్ళి ఒకసారి పిల్లాడు మటుకి బాగున్నాడా లేదా అని మనం పికప్ అయితే మటుకి చేయించుకోవచ్చు. కానీ అన్నెసెసరీగా ప్రెషర్ పెట్టి నాకు మందులు ఇవ్వండి, నాకు మటుకి కాఫ్కి ఇవ్వండి, కోల్డ్కి ఇవ్వండి అంటే అన్లెస్ ఇట్ ఈస్ రియల్లీ మెడికలీ ఇండికేటెడ్. అంటే కొన్ని మటుకి సందర్భాల్లో మనం ఇంకా మటుకి హయ్యర్ మెడిసిన్స్ లేకపోతే మటుకి హాస్పిటలైజేషన్ అన్నది చేయాల్సి వస్తుంది. లైక్ హై గ్రేడ్ ఫీవర్ ఉంది ఆర్ తను అసలు చాలా డల్ గా ఉన్నాడు, ఫీడింగ్ సరిగా మటుకి లేదు, ఆయాసం ఉన్నది, దగ్గు కంటిన్యూస్ గా వస్తుంది, అసలు కంట్రోలే అవ్వట్లేదు, వెస్ట్ నుంచి నోస్ నుంచి థ్రోట్ నుంచి ఏమన్నా ఇది వస్తుంది, ఏంటంటే బాగా మటుకి సౌండ్ వస్తుంది,
ఆర్ ఏమైనా చీమిలాగా వస్తుంది ఫ్రమ్ ఇయర్స్ నుంచి, ఇలాంటి టైంలో కొన్ని మటుకి మనం మెడికేషన్స్ ఆర్ కొన్ని మనం యాంటీబయాటిక్స్ అట్లాంటివి ఇవ్వాల్సి వస్తుంది. బట్ యూజువల్లీ కామన్ కోల్డ్లో, కామన్ కాఫ్లో మనం మటుకి మెడిసిన్స్ కొద్ది తగ్గించుకుంటే మన పిల్లల్ని మనం సేఫ్గా మనం మటుకి చూసుకోవచ్చు. ఎక్సెసివ్ అన్నెసెసరీ మెడికేషన్స్ అన్నవి మంచివి కాదు. ఫస్ట్ ఇంపార్టెంట్ థింగ్ అంటే ఇండియన్ గవర్నమెంట్, స్టేట్ గవర్నమెంట్ చాలా మటుకి కేర్ఫుల్గా ఉండాలి. ప్రతి మందు ఏదంటే మనకి మార్కెట్లో మటుకి అవైలబుల్ ఉన్న మటుకి మందులు సేఫ్గా ఉన్నాయా, అందులో ఉండే మటుకి ప్రోడక్ట్స్ ఇవి మటుకి కాన్స్టిట్యూయెంట్స్ కరెక్ట్గా ఉన్నాయా, అవి సేఫా కాదా అన్నది ఇంకోటి. నెంబర్ 2 ఏంటంటే సెల్ఫ్ మెడికేషన్ అన్నది పేరెంట్స్ అస్సలు మటుకి చేయకూడదు అన్నమాట. సెల్ఫ్ మెడికేషన్ కానీ చేస్తే రాంగ్ డోసు, హై డోసు, రాంగ్ మెడిసిన్, అన్నెసెసరీ మెడికేషన్స్ ఇట్లాంటివన్నీ ఇవ్వడం వల్ల పిల్లలకి మటుకి హాని కలుగుతుంది అన్నమాట. అందుకనే ప్లీజ్ డూ నాట్ యూజ్ ఎక్సెస్ మెడిసిన్స్ ఫర్ కామన్ కోల్డ్ అండ్ కాఫ్. థ్యాంక్ యూ.